나는 포도나무요 너희는 가지로다 가지가 나무에 붙어 있지 않으면 작은 열매도 맺을 수 없듯이 너희도 내 안에 머무르지 않으면 그러하리라 나는 포도나무요 너희는 가지로다 너희가 내 안에 생활하고 있으면 만족스럽게 추수할 것이나 너희가 내 곁을 떠나가면 모든 게 불가하리라 나는 포도나무요 너희는 가지로다 사람이 내 안에 머무르지 않으면 가지들처럼 버려져 마르고 다르니 그것을 불 속에 던지고 사르리로다 나는 포도나무요 너희는 가지로다 너희가 내 안에 항구하게 머물면 되색지 않는 푸르름이 있겠고 담스런 열매가 풍성하게 매주리로다 나는 포도나무요 너희는 가지로다 나는 포도나무요 너희는 어디 고 masters Morning 나는 포도나무요 감사합니다.